ตังหลาย ก็ว่าจะพักสัก 2-3 นาที มันเป๋นอย่างอั้นสักกำ พอดีช่างเปิ้นมา ช่างเปิ้นมา อันล้างเครื่องปรับอากาศ ก็จ๋ำเป๋นต้องไปยื้อไปผ่อเปิ้นเนาะ ช่างมาล้างแอร์วะ ญาติโยมต้านตังหลาย พอเวลาบ่าเดี่ยวนี้ 4 โมงกับ 43 นาที จะเล่านิทานก็กั๋วบ่ตันเนาะ นิทานนี่ก็ใจ๊เวลาเล่าประมาณสักเกิ่งชั่วโมงนี่นะ จะเล่าโวย เวลาบีบก็จะโวยล้ำ คนเฒ่าฟังบ่ตันนะมะ เล่านิทานก็ค่อยๆ ว่าไป เป๋นอย่าง เป๋นอย่าง เป๋นต๋อน เป๋นต๋อน เอ้า เป๋นอย่างเนาะ ญาติโยมต้านตังหลาย ช่วงเวลาตี้เหลือนี่ประมาณ 18 นาที บ่าเดี่ยวนี้เวลา 4 โมง 42 ญาติโยมก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบญาติโยมต้านสาธุชนคนดีตังหลาย เป๋นประจ๋ำ ในวันจันทร์จ๋นเถิงวันศุกร์ เวลาบ่าย 3 เป๋นต้นไป เมื่อเจ๊าก็ตี 3 ญาติโยมตี้ฮับฟังตาง FM 104.50 ก็สามารถติดต๋ามฮับฟังกั๋นได้เป๋นประจ๋ำทุกวัน ท่านผู้ฟังตี้ฟังตาง 98.75 อย่างใดนั้นก็วันพูกจะย้ำแหมกำเนาะ แม่แลงนี่ก็อาจจะยังมีคนฟังนักแต๊เตื้อ เนื่องจากว่าวันก่อนนั้นแจ้งญาติโยมว่าจะปรับปรุง 2 อาทิตย์ แต่ตะวานี้ช่างเปิ้นหันใจ๋ เปิ้นก็เลยเฮ่งหื้อออกอากาศก่อน แล้วเดือนหน้าเฮาก็จะมาปรับปรุงกั๋นแถมรอบนึ่ง ก็จะได้ฮับฟังกั๋นกว้างขวางยาวไปในเครือข่าย เป๋นวิทยุธรรมะ เพื่อก๋านเผยแผ่ธรรมะอันเดียวกั๋น และแหมเมินนี่ก็จะเชื่อมสัญญาณ 104 มาออกตางเพ ก็จะเชื่อมเครือข่ายกั๋นไปทั่วหมดเลย ก็เดี๋ยวจะวางผังรายก๋านแถมกำอยู่เนาะ รายก๋านตี้ 104 มี ก็จะเอามาออกตี้ 98.75 เชื่อมออกไปตางเจียงฮาย ออกไปตางเมืองน่านอี้นะ หื้อเปิ้นได้ฟังกั๋นทั่วไป เหมือนญาติโยมเขาฟังรายก๋านนั้นนะ ได้ฟังกั๋นกว้างขวางไป เอ้า จะอู้จะจ๋าก็ขอเจริญปอนเข้ามา 0998366322 0998366322 อ้าว โทรเข้ามา พ่องก็กดมาตางไลน์ โทรบ่ตันวะ แล้วก็กดมาตางไลน์ อ๋อ อนุโมทนาสาธุ มีก็เข้ามา จะอู้จะจ๋า ฮับสายก่อน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากตางใด จากป่ากล้วยสุพรรณนะเจ้า ป่ากล้วยสุพรรณเนาะ เจ้า โอ้ แปลว่าท่านออกนี่นะ เออ มาออกตี้นี่ อ้าว แม่ก็เลื่อนข้ามฟังท่าน วัดตอนเจ็ดยกแล้วเหรอ ลองเลื่อนด้วยอะ บ่ออกยังไงอะ โอ้ มาตั้งไว้ใจ๋ดีใจ๋บานหมดเนาะ เออ ก็มานี่กะ วันพูกก็มาเนี่ย บ่าย 3 อ๋อ จ้า ก็นี่จะให้เอา 104 ไปตี้ เออ 104 เป๋นหลักเลยกะ เออ ใช่ละ เออ ตี 3 ก็มา หืม เออ ก็นี่ไง บอกเขาก่อน เออ เออ กะ เขาว่า โอ้ เที่ยวโดยหล่อบ่ออกบ่ม่วนเลย นี่ล่ะ ออกกะ ออกปกตินะกะ ออกปกตินั่น ก็นี่ไง จะบอก จะไม่ได้บอกเขาอะ วันพูกก็มานี่แถมเป๋นสนทนา มาปะกั๋นปกติเนาะ นั่นกะ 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 โอ้ ใจ๋ดีใจ๋บาน ใจ๋ดีใจ๋บาน ใจ๋ดีหย่งไว้เนาะ ปะโธ่ เจ้า ปะโธ่ ปะโธ่ กำนี้กำนึ่ง กำนี้กำนึ่ง โธ่ หมอกเปิ้นมาปะอันป่าเห็ดถอบเนี่ย ปะโธ่ ใจ๋ดีหย่ง โอ้ ใจ๋ดี เออ ยินดีเน่อ ม่อมกา เจ้า เจ้า ป่ากล้วย ป่ากล้วย แม่ก้อย เจ้า สาธุ เสียงเหมือนแม่อันบุญพิน โรงพยาบาลลานนา 0998366322 16 นาฬิกา 46 นาที เอ้า จะอู้จะจ๋าก็เจริญปอนเข้ามาเน่อ ญาติโยม ช่วงอาทิตย์นี้อาจจะบ่เต็มตี้เต้าใด มันก็จะมีญาติโยมเปิ้นโทรมาเข้ารายก๋าน คั่นรายก๋านพ่อง เปิ้นถามเปิ้นหยังพ่องก็ตอบกั๋นไป อินดูคนเฒ่าเนาะ อาทิตย์หน้าปู้นเขาก็ก้อยมาเข้มข้นกั๋นไปเรื่อยๆ อาทิตย์แรกนี่บ่ดาย เจริญปอน นมัสการเจ้า จากตางใด จากอำเภอสารภีเจ้า สารภีเนาะ เจ้า สารภี ป่าแกยง ป่าแกยง เจ้า เออ ฟังชัดดีก่อ เจ้า เจ้า ฟังคลื่น 104 เจ้า 104 นี่นะ เจ้า ฟังตลอดเลยเจ้า ฟังตลอด เมื่อเจ๊า เมื่อเจ๊าก็ฟัง เจ้า จะฟังตั้งแต่ตี 2 เกิ่งแล้วเจ้า โอ้ ลูกเจ้าเหมือนกั๋นดอ เจ้า อายุเต้าใดนี่ อายุเต้าใด อายุ 52 เจ้า เออ คนหนุ่มอยู่ลู เออ เจ้า โทรครั้งแรก นี่ครั้งตี้สองแล้วเจ้า เดี๋ยวนี้นะ เจ้า ฟังแล้วเป๋นใด เอามันสบายใจ๋ สบายใจ๋เนาะ เจ้า แม่เจ้า ขอท่านพระครูเปิดเพลงทุกเช้าเลยไหมเจ้า เออ ก็อ่ะกะ เพลงดอกบัวนะคะ เออ นี่กะ มันฟังแล้วมันโอ้ แล้วมัน ซึ้งใจ๋ดีกะ มีความสุข อ๋อ เจ้า มันมีความสุข ก็เดี๋ยวท้ายรายก๋านจะหื้อเจ้าหน้าตี้เปิ้นเปิดลาเลย เจ้า เปิดลารายก๋าน ก็ฟังตลอดเลยนะเจ้า โมทนา ต่อไป ตั้งแต่ 3 โมงเจ้าบ่ได้ฟัง แต่ทำงานนะคะ เจ้ามาประมาณ 4 โมงป๋าย คัน อ๋อ ได้ฟังเจ้า เออ บ่เป๋นหยังก่อ เจ้า มาฟัง ขอบคุณนะคะ บ่าย 4 สาธุ ขอบคุณนะนั่งนะเจ้า เจ้า คนหนุ่มคนกำเขาก็ฟัง เจ้า สาธุ จะมีก้าคนเฒ่าเหรอ คนหนุ่มก็ฟัง 40 ป๋าย 50 ก็ดีเหมือนกั๋น 0998366322 อ้าว หลวงพ่อมาเลย หลวงพ่อมาเลย หลวงพ่อ ตุ๊ลุงมานิด ไหว้สา โอ้ กราบนมัสการท่านเจ้า ครับ โธ่ ก๋ำลังใจ๋กับประเดี๋ยวเนี่ยเนาะ เออ ถ้าเป๋น ถ้าก๋านเตสน์นี่ ถ้าเป๋นร้านอาหาร ก็ทุกคนก็เซาะหาอยู่ในซอย ก็สวยในซอย แล้วก็อย่างเงี้ยเนาะ คนจุใจ๋เนาะ กำอู้กำสอนกำดี จุใจ๋คนศรัทธานิยมชมชอบ ก็เป๋นหยัง แม่อุ๊ยเขาหมายขีดไว้ หมายไว้นี่ 104.5 104 ทุกวัน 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 มีคนโทรมา โอ้ ไปตังใดยาย แล้วมา ผมว่า เออ อันเนี้ย เนี่ย 104 นี่นะ กำเดียวขอฟังหน่อย เออ ได้แต่ลูก ครับผม ครับ หื้อก๋ำลังใจ๋กั๋นเต็มตี้เนาะ โอ้ แน่นอนกา เต็มตี้ เต็มตี้เนาะ อนุโมทนาในกำสอนเด้อเนาะ ครับ สาธุ ไหว้สา ไหว้สา สาธุ โอ้ สีเดียวกั๋นนี่บ่หื้อก๋ำลังใจ๋ก็จบข่าว หลวงพ่อมานิด ตุ๊ลุงมานิด สีเดียวกั๋นนี่บ่ฟังกั๋นแล้วก็จบข่าวกา ตุ๊ลุงมานิดเนาะ เอ้า 0998366322 16 นาฬิกา 50 นาที รับสายก่อน เจริญปอน เจริญปอน ติดแล้ว นมัสการเจ้า อ้าว โทรจากไหน มาจากสันพระเนตรสันทรายเจ้า อันนี้สายตี้สี่ สันพระเนตร สันพระเนตรสันทราย โอ้ กดเมื่อปอแปบ มาได้ โอ้ บ่ตันเปิ้นสักเตื้อ กดปอแปบ เดี๋ยวนี้ติดแล้ว โอ้ย ฟังตึงวันน่ะ ตึง แม่เจ้าฟังก่อ แม่เจ้า ฟังเจ้า ฟังอยู่ แม่แลงก็ฟัง แม่แลงก็ฟัง แม่คืนก็ฟัง แม่คืนก็ฟัง ตี 3 ก็ฟังเจ้า โอ้ ชัดดีก่อ คะ ชัดเจนก่อ ชัดเจนเจ้า เออ ขอโต้ษเน่อ อายุเต้าใดนี่ หืม ยายได้อายุ 83 เจ้า โอ้ 83 เจ้า โอ้ เสียงยังหนุ่มอยู่เลยล่ะเนาะ เออ เสียงหนุ่มกะ เออ เสียงยัง ขอบคุณเจ้า ใสแจ๋ว 83 แล้ววะ โอ้ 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 เออ 83 มันเกิด พ.ศ. 2480 นะเจ้า 2480 เจ้า โอ้ ยังเก่งอยู่ลู่นี่แต๊ เจ้า ลุกมาก็ฟังอะเนาะ อุ้ยเนาะ เจ้า ฟังตึงวัน ฟังกู้เจ๊ากู้ค่ำ เมื่อคืนก็ฟัง ตี 3 ก็ตื่นแล้วเจ้า เออ โอ้ โชคดี นมัสการนะเจ้า โชคดีเนอะ โชคดีนะเจ้า สาธุ อายุมั่นยืนยาวเนอะ โอ้ อนุโมทนา อุ้ยนี่ เปิ้นอยู่สันพระเนตร สันพระเนตรสันทรายวะ ฟัง 104.50 ก็วันพูกก็มาปะกั๋นนี่อยู่ แต่วันพูกนี่เป๋นเตสน์ธรรมเมืองนะ ตี 3 เถิงตี 4 เป๋นเตสน์ธรรมเมือง แล้วอาตมาจะมาตี 4 เถิงตี 5 ถ้าวันปุธวันพฤหัส ส่วนวันศุกร์วันเสาร์ก็เป๋นตุ๊ลุงยองอี้เนาะ 0998366322 เจริญปอน ไหว้สาเจ้า จากตังใด จากบ้านแม่แจ่มเจ้า แม่แจ่ม เจ้า อ๋อ แม่แจ่มนี่บ้านหยังแม่ บ้านต๊องฝาย ต๊องฝายแม่แจ่มปู๊นนะ เจ้า โอ้ บ่ล่ำได้ยินโทรก็นึกว่าบ่ฟังกั๋นก้าอี้นะ ฟังก่ะเจ้า ฟังก่ะ แล้วก็ว่าอะหยังก็ หลายวันมานี่มันบ่ออก มันได้ยินนะ อ๋อ เปิ้นถ้าจะปรับปรุงก้า คอมพิวเตอร์ก้า ฟ้าแมป ฟ้าฮ้องก้า อะหยังหลายอย่างเนาะแม่เนาะ เจ้า เออ มันหลายวันแล้วนะ มันบ่ออก หลายวันแล้วก่ะ แล้วแม่เจ๊าเนาะ แม่เจ๊าก็บ่ได้ยินก่ะ เจ้า เมื่อเจ๊าก็บ่ได้ยินนะ ก่ำลังได้ยินวันนี้เนาะ เจ้า เออ เปิ้นอาจจะแป๋งคอมก้า ไฟฟ้าก้าอี้ก่ะเนาะ เจ้า ก็ว่า เอ๊ะ อันต้านอาจ๋ารย์อุดรเสีย เปิ้นจะบ่เอาออกละก้าอี้ ออกอยู่ก่ะ เณรมีอยู่ หลวงป้อเปิ้นมอบหมายหื้อเณรอยู่ เออ หื้อเณรเปิดอยู่นะ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า เออ แม่แจ่มต๊องฝาย ก็โยมนะ เออ แต่ก่ะ โยมบ่ได้ยิน บ่ได้ยิน อาจ๋ารย์บ่ได้ยิน เอ๊ะ มันจะดอยนะ โอ้ เขาอู้กั๋นอี้ คนเฒ่าก็ม่วน เจ้า เตสน์ธรรม เนี่ย วันตี้พระครูธรรมนาถนั่นก็ บ่ได้ยิน น้องก็เหลือ บ่ได้ยิน เออ อดเอา อดเอาเน่อ เจ้า อินดูเหมือนกั๋นนู้นเนี่ย คนเฒ่า เออ เจ้า โมทนา ไหว้สาเจ้า แม่แจ่มบ้านต๊องฝาย แม่แจ่ม 0998366322 คงจะต้องได้ลากั๋นแล้ว ญาติโยม ผ่อเวลานี่ บ่าเดี่ยวนี้ 4 โมง 55 แล้วก็โยมเปิ้นหื้อเปิดเพลงหน่อยอี้วะ ก็ได้หื้อเจ้าหน้าตี้เปิ้นเปิดเนาะ เอา มาเปิดหื้อเปิ้นนี้ เจ้าหน้าตี้ ก็ยังเป่าปูนจินฮ้องเจ้าหน้าตี้ เอาละเนาะ ญาติโยม อาตมาจะลาท่านผู้ฟังไปก่อน ลาโดยเพลงธรรมะเนาะ ลาศรัทธา แล้วก็วันพูกเฮาก้อยมาปะกั๋นเนาะ ศรัทธาญาติโยมตังหลาย เมื่อเจ๊าก็ฮ้องกั๋นลุก เมื่อค่ำก็มาปะกั๋นเวลาอย่างเงี้ย แดดร่มลมตก ตะวันใก้จะตกดินก็เกียมข้าวน้ำข้าวแลงเนาะ เลิกจากก๋านจากงานฟังธรรมะกั๋นเย็นๆ สบายๆ มีอะหยังก็โทรหากั๋น ข้องใจ๋หยังถามปัญหาธรรมะ ปัญหาหยังก็โทรเข้ามา วันพูกจะเป๋นสนทนาธรรมเน่อ ญาติโยม เป๋นก๋านสนทนาธรรมวันพูก ส่วนวันพฤหัสบดี วันพฤหัสบดีตี้ 3 ของเดือนก็จะเป๋นต้านสาธิต ธีระปัญโญ ถ้าวันพฤหัสบดีสุดท้ายของเดือนก็เป๋นต้านพระอาจ๋ารย์วรรณชัย ชยานันโท ณ ตี้สถานีวิทยุแห่งนี้ ลาจากศรัทธาไปก่อน โจคดีมีชัยทุกท่านทุกคน อายุ วัณโณ สุ